新竹縣橫山鄉有一個香草植物傲人鄧富成，本來係做電腦科技相關產業，幾下年前經濟無足个問題，還愛照顧伯勞肩个阿姆，也尋改進尋到橫山鄉大山背地區。佢辭別頭路去山項開香草花園，乜𢯭手大山背休閒農業區發展觀光，乜用香草課程帶入社區大學同校園肚，用香草推廣跨齡共學个理念，分國小學生同老輩共下成長，快樂學習。青郁郁个又鼻著香味个香草花園肚項，花園主人鄧富成，當日一等重要个頭路，就係為這兜香草植物淋水，同葉仔修剪兜仔、補泥。在花園肚項各種各樣个香草植物，除忒有綠葉仔，還有色當靚个花，開到鬧鬧个樣仔係當有生命力。這搭仔就係鄧富成做得安寧心靈个細天地。 我總是被那個香草植物吸引，我會覺得香草植物它蠻特別，它有獨特的香氣，是蠻喜歡，然後就陸陸續續開始研究各種不同的香草植物。 在這做得安寧心靈个空間肚項，大家做得暫時放輕鬆，離開鬧熱个所在，係用視覺還過用鼻仔來感受香草植物帶來个平靜，就像係在鬧熱个世界樣仔。這搭仔乜係鄧富成辭忒本旦在都會區个工作，當願意搬到山頂高，開這香草花園个原因。 我有一點興趣，然後我也覺得它的香氣很吸引我，我就開始去理解，原來每一種植物都有自己喜歡的生活的方式。 本旦係做電腦科技相關工作个鄧富成，2018年因症發現著咧視力緊來緊毋好，檢查出來目珠有問題，故所工作乜緊調整形態。本旦就當中意香草植物个佢，一來去尋，尋著咧在新竹縣橫山鄉大山背地區个這塊地，還加為著愛照顧破病个媽媽，故所在2022年辭忒頭路，決定搬到山項，想愛對香草開始重新出發。 就醫生就是告訴我說，你可能不適合繼續從事使用電腦的這個時數太長的一個工作。那後來我就開始想說，就是因為那時候剛好我媽媽中風，那我們就想說，那不然我們也需要復健嘛，然後也想說換一個這個不同的領域。 毋過，頭下嘛辭忒頭路，走到山項去種這兜花花草草，做野外社定著會當少力。種這兜香草植物，敢正經做得畜一屋下大細係？ 擔心的話，就是說你花的心血啊，到時候有沒有那個代價？像現在他還年輕嘛，還要養活一個小家庭。 因為畢竟原本還是有一些固定收入，然後現在這樣變成是，可能說真的很像是看天吃飯。 同爸爸媽媽接到山項生活過後，因症環境改變，還加香草植物做得安寧心情。故所多多會將媽媽伯勞肩个情形定定仔轉好。乜因症在地，氣候、溫度、水質都當好，故所打造出這種有上百種香草植物个花園。 我以前中風過，啊，他心血管疾病什麼的，也都是這樣子在這邊。 這邊空氣好，空氣好的話，就是心態就改變了，然後身體也就比較健康。 早晚的溫差會大，然後濕度會高，那這樣很多的香草植物在這樣的環境，它是特別喜歡。然後再來就是它這邊的水質是蠻不錯的。 花園肚項有瓜仔蓆、薄荷、迷迭香、馬鞭草這兜各種各樣个香草植物。毋過每一種植物个特性都無共樣，故所種植過程乜堵著當多困難。 也有連續接近二三十天都沒有下雨的狀態，就會變成很多植物可能會乾枯，水分不足，真的，很明顯，就是可能今天早上看它還好好的，到晚上的時候你就會覺得很心痛這樣。 因症橫山鄉大部分个後生人都在外背摳苗事業，40零歲个鄧富成就成為了在地休閒農業區當重要𢯭手个人。地方項，異多人都希望佢做得來𢯭發展觀光。 大山背愛做个事情乜盡多，這邊老人家電腦無恁熟，啊，上台口台就無恁好，所以講啊，這係講全部後生人出來。 在休閒農業區這邊就變成年輕人很少，我們當然就是盡量可以幫忙，我們就加入這個休閒農業區幫忙。佢除忒同休閒農業區在地協會𢯭手做電腦文書處理、文案記錄這兜以外，乜為在地个市集、共下食飯、旅遊、小旅行這兜活動，增加一兜新个想法，希望有還較多个人來認識大山背休閒農業區。 報名𠊎這幾多人落來个，該就農民市集。農民市集个時做到這有半年啦，所以講人客頭擺禮拜日啊，大山背停車場也成10台車，這下百過台，無位所好停。 因為我剛好也在社大這邊上課嘛，哈，所以我慢慢的也把社大的課程加入了我們新竹縣休閒農業區的不同的一個參訪。 田富成運用自家鄉土个專業同專業帶到个教學領域項，打幫食農教育來推廣鄉土植物。 那我們上次有教過說，我們香草有一種味道會很像百香果的是哪一種？誰還記得？ 新竹竹北个馬園國小，這幾年來校訂課程就係用食農教育來做主題，係打幫教這兜學生仔認識各種各樣个果子還過鄉土植物過後，就開始定出種植計畫。 鄧老師這一次帶入我們農園，他是屬於比較走香草植物的這一塊，也是大家比較陌生，然後他有很多的特殊的課程內容，讓孩子能夠有另外一類的探索。 好，我做好記號了，你們就從那邊挖，挖出兩個洞來。 規劃好種植計畫過後，正式進入到種植課程。這日安排了迷迭香同薄荷愛分學生仔來種，大家都當想愛來試看啊。 我們會挑兩種是在這個我們現有的這個麻園國小的場地很適合種植的。第一種是薄荷，第二種是那個迷迭香。那這兩種植物它的屬性很不同，可是它們都有一個共同點，是它們適應環境的能力很強。 種植物个所在愛挖幾深，淋水愛淋幾多擺，就會抓著好勢，都考驗等這兜細人仔个功力。同時乜經過照顧過程來體會植物生命个奧秘，還過仰仔解決問題个能力。 孩子的學習歷程其實是從探索、接觸，再去思考，然後再去找到解決方案，然後最後去改善。我覺得這個一路的歷程才是學習最重要的關鍵，並不在於那個所謂的100分。 那一般我們要收成的話，我們就會很在意它沒有種好，它死掉了。可是當我們在思考的是生態，或是你要思考的是植物的生命，我們從這個地方學到什麼的時候，它的死亡變成是另外一種的學習。 手項拿等鏟仔，細細个手保護等愛種植个鄉土植物，乜有人拿等淋水个東西負責淋水。這節課這兜學生仔都學著當多東西。 我發現迷迭香有點不太好種，尤其是在澆水的時候，老師有說過不能澆到葉子上面，葉子是要乾乾的，太濕的話可能會不好生長。 我覺得薄荷是一個非常非常香的植物，因為它香會讓我們比較有活力。 除忒學生仔還看得著，在校園肚項有一多種花仔个所在，順後乜有一多已經退休个大哥大姊來𢯭手整理，也乜係鄧富生先生新个想法。 但是其實我們也同時整合了社大的同學在這個地方他能夠上的課程。那我們就是用這種方式，一邊讓社大的同學也可以學習，一邊又能夠對這個社會或者是對這個國小的小朋友，我們有給一些協助跟幫助。 比較低年級的部分，我們會幫他從拔草開始，然後開始鋪那個木板，去產生算是有機質的一個介質，然後再鋪上那個乾淨的土跟肥料這些的。 打算屋下院子，想講愛來種兜个花花草草，種毋過係想講愛來這學學啊，看看會較進步無。 這種學習方式，鄧富生同佢安做跨齡共學，係由長輩同這兜細人仔共下成長學習。共學課程這下乜帶入到無共樣个學校肚項，除忒室內課，佢兜乜同鄉土植物來結合運動遊戲，係經過遊戲个方式來牽結相互之間个距離。 走到哪裡？謙虛哈。好，來拿三顆球。 我們開始開發一些小遊戲，那這些互動小遊戲其實就是讓他們跟小朋友之間的關係開始串聯。那這個就是我們跨齡共學的第一步，就是增加這個算是比較親切，有一個熟悉感。 哦，再右邊一點。欸，有中，有中，有中，彈進去也算。 就是我們分組在討論的時候，我就是把香草跟羽毛球做一個結合這樣子，然後就設計出一個小遊戲，就是從圖卡上面可以認識香草植物它的外形。 毋過恁樣跨齡世代个組合，愛仰仔安排課程呢？頭下嘛，鄧富生係試著當煩惱。 因為這兩個年齡層差距太大，要上同樣課程確實有點困難。那後來我們就開始調整，讓這個長者成為一開始的組長，啊，用組長的方式來跟小朋友去做這個種植的這個過程的學習。 經過長輩做細組長、細先生，同這兜細人仔多一息互動，恁仔相互之間還較認識以外，在相互學習之間，社會乜多會一息溫暖。 我覺得它很好玩，因為呢，可以親手種自己想要的東西，然後可以學到什麼植物需要什麼生長環境，和可以跟這些阿公阿婆他們一起玩遊戲，我覺得很好玩。 他們在聽香草老師上課的時候，他們好像都比我們認真，因為我們會玩，他們反而是比較認真會聽。 這些社區的婆婆媽媽或者老人家進來，我覺得他也可以感受到學校的氛圍是美好的，他們也會一起愛護校園。好，那我覺得我很喜歡看到老人家跟小朋友是一個非常美麗的風景。啊，我覺得是一個絕配啊。 好好，OK，好，手拿去，抱著，抱住它，抱住它，抱住它，把它放下去。 打幫遊戲个方式暖身過後，這日共樣係由社區大學个這兜學員來做細組長，帶等同學實際來種香草植物。大肚國小共樣乜係同食農教育个課程融合入學校个課程肚項。 對，我們先讓它長葉子，長健康，我們再來開花。 但如果不健康又要開花。 因為它不健康又要開花，它就不好活。 我們學校跟他合作已經兩三年，那透過社區大學跟我們小朋友一起來上課，那形成一個老少共學，也是我們學校的一個非常重要的一個發展的特色。 我想說這個是香草汁可能對自己的身體啊，或者是家人的身體會有幫助啊，所以就開始嘗試這個鄧老師的課程。 pH值2.8到3.2之間，叫做木頭裡面最多的是醋酸的醋。 在外，鄧富生乜邀請了火炭業者同社區大學个同學來上新个課程，係經過天然資材个再過利用，增加種植技巧新个知識。 我們就照，因為這個就是1200倍的，對，然後我們現在就是要把這個木屑跟木炭把它混合，對，然後讓它完全吸附，然後等一下我們就可以用它去鋪在我們可能明後天要種的地方。所以我們今天也讓這些社區的大哥大姐們自己親自調配了天然的木屑，大概是在一個比例上是90 percent是木屑，在5 percent的左右是木炭，然後再加上5 percent的是木醋液，讓它去做一個混合比例之後呢，就可以去作為這樣子一個天然資材的一個運用。 我是覺得這樣的跨域來的合作來說是非常好的，因為我們真正的核心還是學員他能不能夠學到各個面向的不同的這個知識。 打幫跨領域个合作，帶入到香草課程肚項，乜會學習到會還較多新个發展同特色。 富成老師他所做的這種香草的課程，除了是知識食農教育之外，更多是心靈跟陪伴。 社區大學的時候哈，毋係恁單單的是上課啊，就是很生活化，而且就是後來𠊎兜个學生到个校園裡面啊，然後變成麼个？變成到共學嘛。 大家有這個緣分，共下學，逐擺恁呢，大家同學哦，通通當歡喜恁，又講又笑，啊又學到一兜知識。 運用建立香草花園同理念帶到食農教育教學項，恁呢細人仔同長輩之間牽結个距離。對頭下媽定出計畫，照顧過程還過收成个歡喜，在香草植物當中學著還較多知識。跨等共學个新觀念，乜分隔代之間个距離牽近來，世代之間乜做得共學共用。